มาทุกคนกินข้าวกับตำบักหุ่ง น้ำลายไหล ปลาแดกน้ำเยิ้มๆ ข้อยอยากกินตำบักหุ่งมื้อนี้ก็ย้อน นี่ ข้อยไปได้หมากกระถินอ่อนมาทุกคน นี่หมากกระถินอ่อน กินกับไข่ต้ม แล้วก็ส้มทอด ข้าวก็อุ่นฮ้อนๆ จ้ำน้ำปลาแดก ขออนุญาตใส่มือจั่งแซ่บ อย่าบูลลี่แหนมข้อยเด้อ มันบ่ได้ไหม้ แต่ว่ามันติดอันตัวดำๆ ตัวมันไหม้อยู่นอกนะ ตำบักหุ่งไข่ต้มเข้ากันอยู่เด้อทุกคน ระหว่างเม็ดกับหมากกระถินทุกคนมักอันใดกว่ากัน ตำบักหุ่งแซ่บครับ ตำบักหุ่งห่อกับกะหล่ำ กับแหนม เผ็ดอยู่ แซ่บคักอีหลีทุกคนมื้อนี้